ও হান্নানদা, ও হান্নানদা। কিতা কাম, কিতা অইছে? ভাই, আমি অলা বিপদো রে বা। কিতা অইছে? ও হুনো। আমার ফুয়াগুরে মানে আখতা ও কিতা অইগেছে, ওই অলা বেমার করছে রে বা, থুড়া ডাক্তারো যাইতাম। আচ্ছা। আর থুড়া টেকা আমারে দেও না, 10,000 টেকা দেও রে বা, আমি তো বাদে দিলাম রে বা, বুঝছো নি? টেকা তো রে বা ভাই, আইয়া বড় মুখ করি কইছো, টেকা তো আমার গেছে রে বা ভাই নাই। ভাই, তুমার আত কামা ধরি কইয়ার রে বা, আমারে 10,000 টেকা দেও, আমার ফুয়াগুরে ডাক্তারো যাইতাম রে বা ভাই। তুমার আছে পাইমু রে বা ভাই, হুনছি তুমার পয়সা কড়ি এটা আছে, তুমি তো কারবার করো। আইছো তো বড় বড় মুখ করিয়া, থাকলে আমি দিলাম অনে। নাই নি? নাই রে বা ভাই, যাও রে বা। হায় রে হায়, দিলাইলাম অনে তো। নাই রে বা ভাই, যাও রে বা ভাই। হায় রে হায়, মানুষ আই দিল না, অলা বিপদো। কানো পাইতাম গিয়া পয়সা, ফুয়াগু অলা বেমার। আল্লাহ, তুমি একটা ব্যবস্থা করি দেও রে বা। আল্লাহ, আল্লাহ, একটা ব্যবস্থা করি দেও রে বা। দাদা, কানো গেছলা ইবা, বড় পেরেশানি অইয়া আরায়? না রে বা, ও গেছলাম, ও তুমার চাচার অনো। আমার ফুয়াও খুব বেমার নানি। তো কইছলাম 8-10,000 টেকা আনমু আওলাত। বেটায় কয় এগু টেকা নাই। আর দেখি বেটায় কি টেকায় জমজমি করে, মানষরেও টেকা দেয়। আমারে দিল না, মনো করলো মারিয়া খাইলিমু। তান লগে তুমি মাততে পারছো না? তান লগে আরো কিলা মাতা লাগে নি? ও। কিলা? তানরে তুরা হুনাইলায় না? ও মাত আরো হুনাইলাম নি বেটারে, কইলাম 8-10,000 টেকা ইতা দিলা না। ইলা না, তুমি তানরে কিছু হুনাইলায় না, কিছু দিতে লাগে তানরে আনতে গেলে। আমি কানতে দিতাম? আমি গেলাম বেটার গেছে আনাত, বুঝছো নি? আমার তো দিবার কুনু ওসিয়ত নাই, আমি থাকলে আর অনো গেলাম অনে নি আমি কও। ইতা না, টেকা আনলে তানরে তুরা সুদ দিতে লাগে, সুদ না দিলে তাইন দেইন না। নউজুবিল্লাহ, আস্তাগফিরুল্লাহ, সুদও খাইন নি? ও। ইয়া আল্লাহ, আমি বড় বিপদো। না বা, আমি ইতা হুনাইছি না বা। আই যাও তে, আমার সামনে সুদে টেকা আনবার। হ্যালো, আরিফ নি রে? কানো তুই? জলদি আয়, জলদি আয়, জলদি একবার আয়, কাম আছে, জলদি আয়। 5 মিনিটর ভিতরে। দাদা, আইছি। কিতা অইলো? অত তাড়াতাড়ি আমারে ডাকিলায়। আইছত নি? অয়, আইছি। ও, কিতা অইছে? নিজা। আব্দুল হক দা আমার গেছে আইছলা, টেকা 10,000র লগে। আর আমি তো সুদে টেকা দেই, তাইন তো ইখান জানইন না। অয়। আর ই বেটারে এখন বেমার বেটা, কে বেমার কইতরা, ওবায় গেছইন। ইখান তো আমি আর জানি না। তুমি এক কাম করো, তানে অন্তাই গিয়া তুকাইয়া যদি পাও, তানে ওবায় ধরিয়া আনিও। তানে অখান বুঝাইয়া কইও। আমার ইতা কারবারি লাইনর টেকা। তুমি ঘুরে ফিরে যেলা পারো, তানে ওলা বাগর দিয়া লইয়া আমার আচ্ছা, আমি বুঝছি, আমি তানে আর ওলা মাতিয়া উতিয়া কুনু কলে আনতাম। ইখান কইও না যে আমি ইলা সুদে দেই করিয়া। তুমি তুমার বুধবার আছো, তুমার তো আমার জানা আছে না নি? আচ্ছা, ঠিক আছে। ওলা ফেসে তানে পাইলে ধরিয়া আনিও। ও চাচা, কানো যাইতায়? ও, বাতি জানি। বাবা রে, ওলা বিপদো পড়ছি। আমার ফুয়াগুর খুব বেমার। আমার টেকা 8-10,000 লাগে, পাইয়ার না কুনু বাবা। গেছলাম আমি হান্নানর গেছে। কারণ টেকা আছে, দিয়া আমারে দিল না রে বা। অন্দিকে কিছু বেচিতাম, এছাড়া তো লাইন নাই। না, বেচা উচা লাগতো নায়। আমি মাতিয়া দিমু, এক লাইন করিয়া দিমু। ও গিয়া কইছি বেটা দিছে না রে বা, এখন দিব নি? আমি আছি, আমি লাইন করি দিমু, চলো। আও, আও। তো ডাকো চাইন, বেটা দিব নি, বুঝি। দাও দে। ও হান্নান দাদা, ওই আও চাইন বারো, ইয়া, ও চাচায় লইয়া আইছি। কিতা রে? ও না, ও বাতি যায় আনলো, আমি খুব বিপদো, দৌড়াদৌড়ি করি আনলাম। কইলো, তুমার কাছে পয়সা আছে বুঝি। সকালে তুরা পয়সা এখান থাকি আইছলো, হে দেখছে, ও মনে অয় তুমার লগে গফ করছে। আল্লাহ, আল্লাহ বাঁচাইলা রে বা। দমলো আমি চেয়ার এখান আনি বইবা। আনো রে বা। সে তো আল্লাহ বাঁচাইলা দেখি। অয়, অই যিবো, লাইন অই যিবো। বইতাম না রে, আমার উড়াউড়ি করছি না, মানু। বও, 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 বও। আল্লাহ বাঁচাইলা রে বা। আর দেও আমার ব্যবস্থা করিও। পয়সা তো আছে তুরা। আচ্ছা। আর ইটা তো আমার কাজ কারবারর টেকা। ও, ইটা সবউ তো কারবারর টেকা থাকে রে। আমি দিলে আমি দেরি করতাম না। আমি তো ইটা পয়সা অইন্য লাইনে আমি একটা কারবার করি। মানষরে লাখ লাখ টেকাও দেই। ও। ইটা তুরা তো আমার, অগুন তো আমার তো চলাও আর কিচ্ছু নাই। ও, তাইলে আইছি তো বুলিয়া। ইটা তুরা তুরি দেওয়া লাগে, ইটা তো আপনে জানইন নি। আর কিতা দেওয়া লাগবো নি? ইটা তুমি কইছো না, তাইলে কিছু গফ করছো না নি? না, আমি আচ্ছা। মাতিছি না, আমি রে এখন বিপদো। ও, তুমারে কিতা দেওয়া লাগবো আমি? আর টেকা এগুন? কতদিন বাদে দিবা আপনে? ধরো, ফুয়াগু বেমার, ফুয়াগু ভালা অইয়া যাইবো না বিদেশ। আচ্ছা। গিয়া টেকা পাঠাই দিব দিলে, পয়লা তুমার গুন দিলে, ইটা ভালা অই যাক। এখন যদি ভালা, খালি ভালা অইলে ফুরু দিব গিয়া। ও, মনে করো 15 দিন মরতে পারে, এখন 2 মাসের মধ্যে দিতে পারে। আমি তো, আপনে যদি 10,000 নেইন, আপনে আমারে 13,000 টেকা দিবা। 1 মাস বাদে নি? 2 মাস বাদে। 13,000 টেকা, 3,000 টেকা লাভ নি? ইটা লাভ কই না, ওটা লাভ নি। আমি তো ওটার উপরে চলাও, আর কিচ্ছু করার নাই, আর কেউর উপরে হুনাইতে পারতে না গাঁও। না রে, আমি বিপদো আইছি না, হুনাইতাম পারি আর এখন। ইস। আচ্ছা। তে দম লও, আরেক মাত এখান তোমার জানা আছে নি? কিতা? না, মাত জানতাম কিতা, টেকা জলদি আনো। যদি 2 মাস বাদে তুমি হি টেকাটা আমার দিতায় না পারো, তে হিগুন তো হ 13,000 থাকি আবার আমারে পার ডে 80 টেকা করি হিসাব করি আমারে দেওয়া লাগবো। হ 13,000 থাকি আমার প্লাস অইবো। না, এর আগে দিলে যাও আনো, এর আগে দিলে। দম লও। ও লইয়া আইবা। ও বিপদ নেই, গিয়া দিলে, শুনে ভাই দিলে। ও আইছে। নাম লেখা লাগবো নি? ও, আর নাম তো তুরা লেখা লাগবো, ডেট ইটা তো তুরা লেখিয়া দেওয়া লাগবো। আব্দুল হক, বয়স 38, গ্রাম বাড়িগ্রাম। ইতা ফাইল বানাইলে আমি দিলে আমি দেরি করতাম না রে বা। 19/2023। ইতা নাম না লেখলে বেড়া খাইলা, কারে কত দেই ইতা ফাউরিলাই। আচ্ছা। আচ্ছা, দিয়া বও। আইছো নি? ওই আইছি। ধরো বা। 2, 4, 6, 8, 9, 10, 500 বাজিলি। বাজিলি। ও, 10,000 টেকা। এরে, ইটা 2000 টেকা, ইটা চলবো, ইটা চলে না হুনি এখন। ইটা চলে। হ্যাঁ? ইটা ব্যাংকো গেলে আর ঘুরি আইতো না, যে দোকানো দিবা, আর রিটার্ন পাইতা না, চলবো। আচ্ছা, আমি যদি এখন তুমি ঘুরাই দিলাই, তে ও তো টেকা 500 সুদ লইবো না। ইটা খারাপ পাইবা না, ইটা একটা নিয়ম আছে আমরা কারবারর। ও আপনে পুরা দেওয়া লাগবো। 3000 টেকা। 3000 টেকা। আর আরো কোনোদিন যদি বিপদো পড়ো, এমনে বাদে চাইমু। আর কেউর লগে গপ করিও না। যাও। আচ্ছা। যাও। বাতি যাও, আমি যাই কি? আচ্ছা, ঠিক আছে। যাও তে। ওই, অগুন তো তুরা খেয়াল রাখিস, খোঁজ খবর রাখিস তুই। বেটা তো নয়া মানুষ। হ্যাঁ। আশাও রাখিস দোকান। আচ্ছা, ঠিক আছে। হ্যাঁ, যাও, আমি যাও, যাইমু। যাও। আচ্ছা, কইমু। ওই বা। ও দাদা। কান থাকি আস? বাড়ি থাকি আইয়ার। আব্দুল্লাহ ওগুরে দেখছত নি? না, এই দুদিন থাকি দেখছি না। ই মানুষটা আমার মাথা খারাপ করিলিছে। কিতা অইছে? বিপদ মনো কর লইয়া আইতো। টেকা কয়গু নিল, আইজ 4-5 মাস অইয়া আছে। টেকাগুন আমার দেয় না। আচ্ছা। যদি পাস কুনু ভাই, হ্যাঁ। কইস আমার মাথা গরম অই গেছে। পয়সাগুন তো রাখা দিলাইতা। আচ্ছা, ঠিক আছে। আর খুব গরম অইয়া কইস, কইস বেটা গরম অই গেছে। যাও। আচ্ছা। সুদখুর, সুদখুর আমারে যেমন বেতন দিয়া রাখছে, আমি বেটারে গরম দিয়া কইতাম গিয়া। ওরে একবার ফোন করি। আব্দুল্লাহ লড়াচড়া নাই। হ্যালো। ও আরিফ। ও বা, তুরা আছইন, রাস্তা বা জলদি বার অইয়া আছইন। আমি পথর মুখো আছি, জলদি আয়। আইছত নি? অয়, আইছি। কও কিতা? আব্দুল্লাহ তাইর কুনু খোঁজ খবর নাই। টেকা এগুন দিলাম অতদিন আগে। এই সময় লইয়া আইলে বেটারে ধরি বান্ধিয়া। আচ্ছা, আমি খবর লইয়ার। জলদি যা রে বাবা, খবর লইয়া যা। জলদি যা। দেশে কান্তে দেশে লইয়া আয়, পয়সা দোকানি। নানি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কানো যাইতায়? আমি আইছলাম আপনার খুঁজে। হান্নান দায় আপনারে খুঁজাইতরা। ও আইছলাম আপনার খুঁজে, আপনারে লইয়া যাইতাম। যাবা লাগবো নি এখন? জি অয়, যাওয়া লাগবো। আল্লাহ। ও দাদা, ও দাদা। ও বারো, ও চাচারে লইয়া আইছি। আও বা, আও, আও। ও, আইছো নি? তাহলে চেয়ার ওখান দেও। আইছো নি? ওই। বও, চেয়ার ওখানো বও। বও। 2 মাসর উপরে অইয়া আরলো। ফোন করতে করতে ফোন যায় না। আমার, মাতিও না। ফুয়াই ভালা অইয়া গেছিল বিদেশ। হ্যাঁ। ও, যাবার মনে 1 মাস পুরছে না, টেকা পাঠাই দিব কইছে। কাইল তুরা টেকা পাঠাই দিছিল আরি। বেমার তো, ওটা কাম করতে পারে না। ও কইলাম তো, আইজ যাইমু একবার তুমার অনো। আমি আর চিন্তাত পড়ি গেছি, আপনার যোগাযোগও নাই, আর তারে আমি বকিয়ার। ও, ধরো, ও, মানে আছে টেকা, ও 3000। আর ফুয়া পাঠাই দেখ দিমু। আর বাদ বাকি আর তো দেওয়া লাগবো, আর দিমু আর করবায় কিতা আর, ওই ন। আর বুঝছো নি? আর ও 10,000 দিমু বা। মাত টাটকা বালা, আগে ওটার লগে আমি আগে মাতিছি। ই মাস পার অই গেলে 12,500 টেকা দিবায়। আর যদি ও মাস থাকি বাদর মাসর একদিন অই যায়, 15,000 টেকা দিবা। আমার সুজা মাত। আমি আগে দিতে সময় আপনারে ওলা কইছি। আরে তাহলে বাহ। বুঝাইয়া কইছত না নি তার ব্যাপারে, কিলা কারবার করো? লইয়া আইলাম তো, একবারে মাতিয়া। আরে বাবু, নো। আমি বিপদো পড়ি নিছি, আল্লায় ডরাও, বুঝছো নি, তা করিও না। কারবারর একটা রুলস আছে। আইয়া। চাচা নি গো, সালাম আলাইকুম। কানো এটা? তুমার ফুয়া এগু বেমার হুনছিলাম, ভালা অইছে নি? ওয়ালাইকুম সালাম। না, ইটা নমাজো। আর ফুয়া এগু আল্লার হুকুম ভালা অইছে। অইয়া গেছে বিদেশ। বুঝছো নি? দোয়া করি আমার ফুয়াগুর লাগি। হুনলাম পয়সা কড়ি তো আসর, ইটা কিলা কিলা ম্যানেজ করলা? ও হুনো তে, গেছলাম হান্নানর গেছে পয়সা আনাত। আচ্ছা। আর বাদে বেটারে বা, যা ফেসাই আমারে তুরা টেকা দিছে সুদে। ও আনলে কিতা, আমি বড় বিপদি মানুষ তো। ও লইয়া আইছি। আনিয়া ওষুধ করিয়া বালা অই বিদেশ গেছে। আর পয়সা পাঠাই তুরা দিছিল বেটা, আনিয়া দিছি। বেটায় পাইয়া গতকাইল মোরে কই লাম্বা লাম্বা মাতের। যদি তার দেওনি থাকো, তেগুন দিয়া শেষ করলে এগু খবিস মানুষ। দিয়া আছে মানে 17-18 হাজার টেকা শেষ অয় না রে ভাই। আমি কইছি আর কিছু দিয়া শেষ করিলিমু। ও লাম্বা লাম্বা মাতের নি? ওলা বেতালা লাম্বা কর, লাম্বা অইবো পারা কর। আচ্ছা, যাই গিয়া, নামাজ সময় অই যার। আচ্ছা। নামাজ নামাজ দেয়নি। ওই আমি আইয়ার, যাও। আচ্ছা। ওই, তুই কানো রে? ফটো জলদি বারো। ওই বাতিজা, কানো রে? জলদি আয়, আব্দুল্লাহ তোর বাড়ি দিতাম। চল। ও, দেখেন আব্দুল্লাহ। চলো, তান গেছে। ও আব্দুল্লাহ, ও আব্দুল্লাহ। ও কিতা রে বউ? ইয়া আল্লাহ, হান্নান মিয়া নি? ও হুসাইন। ও, তুকাইতে তুমারে পাওয়া যায় না। ইয়া আল্লাহ, ইবা কিলা? ইবা কিলা কি? যা হালতে আইছি, বাতিজারে ফাটাই অতদিন থাকি টেকা এগুন দেও না, 1 বছর উপরে অইয়া আছে। 32,000 টেকা অইয়া আছে তুমার উপরে। ইতা কিতা মাতো রে বা? আমি তো তুমারে প্রায় একদিন নিয়া দিলাম 3,000, বাদে একদিন নিয়া দিলাম আরো 5,000, গড়ে দিলে 18,000 টেকা রে বা নিয়া। আর আমার ফুয়া গেছে দে রুজু করি টেকা দিব, এমনি দিমু, আর তাও তুই যাবি ছুটাইম রে বা। আর বাদ দিলাম না রে বাবা, 10,000 দিলে 18,000 টেকা দিলাম। ইগুন যেগুন দিছো, ইগুন সুদ দিছো, আমার মূল রইছে আবো, মূল থাকি আবার অইয়া আছে তুমার অত টেকা। কত অইছে? 30,000 টেকার মতন অই গেছে। ইয়া আল্লাহ, ইতা কিতা রে বাবা, কিছু ডরাও। দুনিয়ায় কিছু ডরাও রে বাবা, বুঝছো নি? আল্লাহ, গরু ডিগা দিয়ার। তে এক কাম করো, আমি আর পারতাম পারতাম বা তুরা দিমু বা, এখন আমার নাই টেকা। না, টেকা আমার এখন লাগবো। বুঝছো নি? গরু ইগু কার? গরু দেখি গো আসলে বড় অইছে তুরা। ও ডিগরা দিয়ার, কই আর গুতা। ওই, গরু দেখি গো তোর। আর যাও রে বা, আর তুরা তুরি দিমু রে বা, বুঝছো নি? আর তুরা তুরি নাই, ওই, বাতিজা গরু গু তোর। ওই, হুনো রে, ইতা নিস না। হুন, আল্লারে ভয় কর। আমি ইতা বুঝবাই না, আমার সুদর কারবারে আমার সুদর টেকা লাগবো, আমি ইতা বুঝবাই না। আল্লারে ভয় কর, হুন, আল্লায় তোরে উঠাইছে, আল্লায় লামাইতে পারবো। ও, আনো রে, ইটা বেটার মাত না রে বা। আনো, আনো, আনো। না রে, গরু নিও না রে বেটা। আনো, গরু আনো। না। ওই, আনো রে, গু। না রে বা। ওই, হুন রে, ইতা কিন্তু বালা করছস না রে, ওই আল্লায় ধরি লিবো। আল্লায় ছাড় দে, ছাড়িয়া দে না, মনো রাখিস। ইলা জোয়ানগি রইতো নায়। নে। বিপদো পড়লাম, ফুয়া বেমার আছলাম, আছলাম। আল্লাহ, তুমি আমারে মাফ করিও রে বা আল্লাহ। আমি অজান্ত, যদি কুনু ভুল করি থাকি মাফ করিও। আমার ফুয়াকে বেমার দেখিয়া গিয়া আমি সুদো লইয়া আইছলাম। আল্লাহ, তুমার হাবিবে কইছইন, সুদ খাবা আর জিনা করার সমান। সুদ যে আনে আর যে দে, সারা সমান অধিকার গুনাহ। আল্লাহ, তুমি আমারে মাফ করি দেও, আমি বিপদো পড়ি আনছি রে বাবা। নে, যা, যা। আমার আল্লায় আমারে আছইন, আমার আল্লায় আমারে দেখবা। ও গরু নিয়া তুইও বেচিয়া পয়সা পাবো। গরু বেপারো লাগি গেছো না কিতা? গরু আব্দুল্লাহর গেছ থাকি আনছি গিয়া। হ্যাঁ? তুমরার একদিন সময় রইছে, একদিনর ভিতরে পয়সা দেও না যদি, ওগুলা তুমরারে তার লইয়া যাইমু বান্ধিয়া। একদিন সময়। টেকা পাইতে যাও। আর বালা আছো আল্লাহর হুকুম? ও, বালা। ফুয়ায় যে পয়সা উসা দেন। ওই, বিদেশ গেছলো। আচ্ছা। পয়সা করি দের, আল্লাহর হুকুম ঘর দরজা বানাইছি। বানাইছো? ওই, আর কইছে, "বাবা, আরো টেকা দিমু, ওটা কাম করাও।" তে যাই আমি, হ্যাঁ? ও, যাও। দেখলে নি বেটা কিলা ঘর বানাইছে। আর আইজ আল্লায় বেটারে কিতা না করতে পারইন, দেখছো তুমি? কত সুন্দর ঘর বানাইছে, বেটার ফুয়া বিদেশ যাবায়। আইজ তাইন বিপদো পড়ছে। আর ও বেটার গেছে এখন আমরার আওয়া লাগে। গিয়ালে কুদাম উদাম দিবা নি? কিওর কুদাম দিতা, বেটা যে ভালা মানুষ, চল। ও আদিল চাচা, ও আদিল চাচা। কে রে ও? ও, কিতা লাগিল রে? ও, তোরা মাতে তো মাতে আইছিলাম। ও স্যার। ওই আর, আমরার ও বাড়ি যে আপনার যে গরু আনলে বেটা, চিন পারানি? ও, হান্নান সুদখুর। ওই। কিতা অইছে? এগুলা খুব সিরিয়াস তাইন বাড়ি। হ্যাঁ। তখন আইছিলাম আপনারে লইয়া যাইবার লাগিয়া। আমি কিতা করতাম কও স্যার? গেলে তোরা ভালা অইলো না, আমরা তো আর আকলে কুলার না কিচ্ছু কথা। খুব সিরিয়াস, পয়সা কড়ি কিতা অইছে? পয়সা কড়ির মার কিতা মাতিতাম আর, ইটা তো সারা গেছে গিয়া। আর এখন বিছনাত লাম্বইয়া উঠনো। এখন একবারে ঠান্ডা। দম লো, আমার ছাতি লইয়ে। আচ্ছা, আও গিয়া। তোমার এক ছাতি রে বা, ইগু তো ইয়া না। ছাতি ইগু ছাড়া অয় না রে বা। চলো। ইগু খালি বগলো লইয়া যেন আটো, ইগু যেন টাঙ্গাও না। তার লাগি লইয়া দুঃখর বুঝা বুয়া তাও। ইগু টাঙ্গাইলে ইগে এক মাস ছাতি যায় না। আইবা কইস তানে ও বগলো, আর লাছড়া নাই, এই নষ্ট অই গেছে এখন। ও, চলো। শুনছো নি? তাইলে ঠিক আছে। চলো। এটা ভাই দিয়ে ডাক দেন। কানো রে ও? এ? ও আনন্দ চা। তোমার চাচা কানো রে ও? চাচা তো আলো খুব খারাপ অবস্থা। গরম নি? ওই, ওই। এই। বও, বও। এ আল্লাহ, আল্লাহ। কিতা অইছে রে বেটা? খুব বেশি বেমার তাইর। কিতা অইছে? কিতা রে বো, কিতা অইছে? ও, আব্দুল্লাহ দানি। ও, কিতা অইছে তুমার আখতা দেখতে? কিতা অইলো? আমার তো শরীর হার্ট কমজোরি অই গেছে। লাংসর বেমার, ডাক্তার কইছে আমি বেশি বাঁচতাম না। হায় রে হায়। আমারে মাফ করে দাও। হুনো, কান্দিও না, হুনো, মাত হুনো। ও, তারে আমি কষ্ট দেওয়াইছি। ও, তারা গেছইন। ও, তারা গেছইন, কইছে তুলা। কান্দিও না, কান্দিও না। হুনো, আমার মাত হুনো। এখন মাত অইছে, হুনো রে বা। পানি দাও, পানি দাও। হুনো, মাত হুনো। এখন ওবা চাও, কিছু কালেকশন অইছে নি? টেকা আমিও দিমু। আল্লার হুকুম যা পারি দিমু। আর বেটা খালি হসপিটাল যাও। আর এখান মাত হুনো। দেখছো নি? আল্লায় ছাড় দে, ছাড়িয়া দে না। তুমি যে অবস্থায় সুদে কারবার লাগাইছিলায়, তুমি বুঝবাইছো দুনিয়া ইখান তুমার। মানষরে জুলুম করিয়া, মানষরে সাতাইয়া, হায় রে বাবা, আমার গরুগু লইয়া আইছো তুমি। যাও, কিতার উপরে আমার তেমন দাবি নাই। ও, তার বাপে আমারে ধরি নাইছে। ইতা হুনো। আল্লার রসুলে কইছইন যে সুদখুররে আল্লায় কুনুদিন ছাড়িয়া দিতো নায়। সুদখুরর কুনু মাফ নাই। আমি আল্লার কাছে বউত কান্দা কান্দা করছি তুমার কাছে সুদ, টেকা পয়সা সুদে নিয়া। আল্লায় আমার মাফ করতা। বুঝছো নি? আমরা অবস্থায় আর, বুঝছো নি? তুমি আর বাদ দেও। এখন যত কও মানুষে জুয়ান কিন্তু সব দিন থাকে না। থাকে না। পরর পয়সা দিয়া, মানষরে জুলুম করিয়া, মানষর রক্ত শুষিয়া খাইছো। মানষর রক্তরে পানি করিয়া, মানষর পয়সা তুমারে আনি দিছো। অতার টেকায় তুমি নাচিছো। আইজ দেখায় তুমার আল্লায় কানুনি আজাইছে। আল্লায় সব পারে। আল্লায় রাতারাতি বাদশা বানাইলে রাতারাতি ফকিরও বানাই দিতে পারবো, বুঝছো নি কথা? গতিকে সুদ খাওয়া অত বাদ জিনিস আর মাতি লাভ নাই। ইতা আর মাতিও না ইতা। হুনো, এখন সারার বাদে মাত অইছে গিয়া তুমি এনরে মেসাব আনো। আনিয়া তওবা করাও। আল্লায় যদি মাফ দিতে দিতো, আল্লার কাছে কান্দো। আল্লায় তো কইছে সুদখুররে মাফ দিতো নায়। ইটা আল্লাহ তো কুন সময় মনসা হামাইবো, কারে মাফ দিলাইবা। আর দোয়া করো, আমরা দোয়া করমু। আর এক কাম করো, তানে গাড়ি এখান হসপিটাল লিয়া যাও, টেকা আমি দিয়ার কিছু। আর কিছু কালেকশন, আমরা গাঁও জনে কিছু কালেকশন করিলিমু। আর গাঁওত কিতা ইতা, আমার তো শুধু বেটা মাতে আইছো নি। গাঁওর মাঝে বউত সাতাইছইন। বুঝাইছো নি? আচ্ছা, আমরা কয়জনে মিলিয়া কিছু সাহায্য করমু তানে। ইটা তো আল্লায় ধরি লাইছে। এখন খালি তওবা করো, মেসাব আনিয়া আল্লার গেছে কও, আল্লায় মাফ করি দিতো, এছাড়া তো কুনু লাইন নাই। বুঝছো নি কথা? কথায় আছে, বাপে বাপরে ছাড়ে না, বুঝছো নি? অইবো, অইবো। তুমি তো নিজে আমারেও তো অন্য বন্ধ লামাই ফালাই আমার গরু লিয়া আইছো। আমার মাঝে কুনু দুখ নাই। আমি আল্লার গেছে আমি সব দাবি ছাড়ি দিলাম, আল্লাহ মানুষটারে তুমি মাফ করি দেও। আর ইতা পয়সার গরমি বুঝতে আইছো না কিছু, বুঝছো নি? আর দোয়া করো আল্লার গেছে। আর জিও করি। ওই দোয়া উয়া করো, বুঝছো নি? যাই গিয়া। আমরা ও জিও করো। ও বা, খানো রে। ভাই, তুমি আমরা পয়সা আনিয়া তো চাচারে লইয়া। তুমিও গিয়া তওবা করিও। তুমিও বেটা লগে আসলায়, হুনো। সুদ খারা, সুদ দেরা, সুদ নেরা। সুদ খারা, সুদ দেরা। আর যে মাঝে মাতিয়া দেরা, সারা সমান পাপ। জি, আমি বুঝছি না আগে। তওবা করো, আল্লাহ, খালি তওবা করো, করে আল্লাহ দোয়া করো। তো তাহলে হসপিটাল যাও, টেকা আমি মিলাই দিমু, আর গাঁওতে কিছু কালেকশন করমু। ঠিক আছে, বুঝছো নি? আচ্ছা, ঠিক আছে। হ্যাঁ। আরে, আর কি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আই গিয়া, হ্যাঁ। আও, আও। তার জুয়ান কি উবানি গেছে না? উবানি গেছে। ওই যে তোমার একটা লামারে ওলা হইছে, দেখো না, লাগে। ও, আল্লাহ চাইলে সারা পারে। আমি কইছিলাম তো, আল্লাহ ছাড় দিব, ছাড়িয়া দিত না। একদিন ধরবো। করবায় কিতা, মানুষটা গুনা করিলে যখন তো বুঝবা। আমার বড় দুখ লাগছে, তোমার যত গরু শুনিছি। আই যাও, দিও করো। ওই দেখছো না বেটা, আল্লাহ তারে বালা করি দিছে। এক মাতে। ওই বেটা তো আগে। এখন ও বেটা সন্ধ্যা সন্ধ্যা তুলিয়া ফাটাও, করবায় কিতা? আমি তোমার ভাই হেল্প করমু। আচ্ছা, ওই চলো। আইজ দেখো চাইন, আইজ হে বেটা আমারে কিতা করছে, আইজ আমার উপরে রুজি রোজগার করি, আইজ আমার কিছুর অভাব নাই, কিন্তু আইজ দিতে দিছে। তাই তা আছিল মানুষর রক্ত চুষা টেকা। এমন একটা সিস্টেম বার করছে, মানে গুয়া কারবার যদি আয়, গুয়া কারবার টেকা দিলেইবা। আমারে তুমি মালেক গাড়ি আনবা, 2000 দিবা, নাইলে হাপ্তাত 5000 দিবা, 10,000 দিবা। কইয়া বইলা কয়গু, টেকা কয়গু লইয়া। আর যত গরিব আবুলি আছে না, আবুলি গুয়া বইতে, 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 বাদে তয়লা আল্লাহ হে একলা পয়সা লইয়া। তো সারারে আল্লাহ ধরবো, এক বেটা আল্লাহ ছাড়িয়া দিত না। চলো। তো খাই, মনে করেন সারা জিন্দগি খাইবা। ও, চলো। এ আল্লাহ রে, আমার চাচা সুদ খাইয়া তান কি হালত হইছে, আমি তো বহুত মানুষ বাদ করছি। এ আল্লাহ রে, বহুত বাদ তো কাম করছি আমি, বহুত মানুষ বাদ করছি। আর ইতা জীবনে আমি ইতা করতাম নায়, আল্লায় আমারে মাফ দিতা। আর আমি মেসাবর গেছে গিয়া তওবা করমু।